హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్ఆర్ఎల్ ట్రెండింగ్. ఈ వీడియోలో ఇప్పుడే మరొక బ్రేకింగ్ న్యూస్తో మేము ముందుకు వచ్చాను. సో మళ్ళీ భారీ వర్షాలు అయితే ఉండబోతున్నాయి అనమాట. దానికి సంబంధించి పూర్తి వివరాలు అయితే చూద్దాం మనం. సో రాష్ట్రంలో మరొకసారి వర్షాలు అయితే రాబోతున్నాయి తెలుగు రాష్ట్రాలకు సంబంధించి. సో ముఖ్యంగా తెలంగాణ, ఏపీ రెండు జిల్లాల్లో కూడా, రెండు రాష్ట్రాల్లో కూడా వాతావరణ మార్పులు అయితే వస్తున్నాయి. మళ్ళీ వర్షాలు అయితే పడబోతున్నాయి అన్నట్టుగా మనకి వెదర్ రిపోర్ట్ అయితే రిలీజ్ చేశారు. ఇక్కడ మీరు చూసుకున్నట్లయితే సో ఉత్తర తెలంగాణ, అదేవిధంగా ఇటు ఏపీలో కూడా కొన్ని ప్రాంతాల్లో, దక్షిణ ప్రాంతంలో అంటే రాయలసీమ ప్రాంతంలో, అటు ఉత్తర తెలంగాణ ఇటు రాయలసీమ ప్రాంతంలో చూసుకున్నట్లయితే భారత వాతావరణ శాఖ అయితే ఈ రిపోర్ట్ అయితే ఇచ్చిందనమాట. అయితే ముఖ్యంగా తెలంగాణలో చూసుకున్నట్లయితే ఆదిలాబాద్, నిర్మల్, నిజామాబాద్, ఆసిఫాబాద్, కామారెడ్డి ప్రాంతాల్లో మేఘావృతమై ఉండి అక్కడక్కడ వర్షాలు పడే అవకాశం ఉందని చెప్తున్నారు. అయితే దీని ఎఫెక్ట్ రాయలసీమ ప్రాంతంలో కూడా కొంతవరకు అయితే ఉంటుందని చెప్తున్నారన్నమాట. సో రాయలసీమలోని అటు కర్నూలు, ఇదే విధంగా అనంతపురం జిల్లాలో కొన్ని ఏరియాలో అయితే మేఘావృతం అయ్యే అవకాశం అయితే ఉందని చెప్తున్నారు. తాజా హెచ్చరికలతో ఇప్పటికే అధికారులు అప్రమత్తం అయ్యారన్నమాట. భారీగా వానలు పడే అవకాశం ఉండే ప్రాంతాల్లో అవసరమైన చోట్ల చర్యలు కూడా చేపట్టాలని చెప్పేసి చెప్పడం జరిగింది. సో ఈ విధంగా మార్చి 15 లోపు ఈ విధంగా అయితే వాతావరణం ఉంటుందని భారత వాతావరణం అయితే ఈ విధంగా తెలియజేశారు. సో ఇది ఫ్రెండ్స్ వీడియో. నేను అసలు లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతుండండి.